హలో అండి, నమస్తే. నేను శ్రీలక్ష్మి. ఈరోజు మన వీడియోలో సీలింగ్ ఫ్యాన్ని చాలా ఈజీగా క్లీన్ చేసుకుందామండి. అది కూడా ఎలాంటి స్టూల్ కానీ నిచ్చెన కానీ అలాగే ఎవరి హెల్ప్ లేకుండా మనమే సింపుల్గా చక్కగా క్లీన్ చేసుకుందాం. అది ఎలాగో ఇప్పుడు చూసేయండి. ముందు మనం ఫ్యాన్కున్న దుమ్ము అలాగే బూజంతా కూడా ఒక పాత చీపురు తీసుకుని ఈ విధంగా దులిపేసుకోవాలండి. ఫస్ట్ ఈ విధంగా రెక్కలన్నీ కూడా క్లీన్ చేసుకోవాలి. తర్వాత ఒక గిన్నెలోకి 1 లీటర్ సుమారు నీళ్ళు తీసుకున్నానండి. దానిలో కొద్దిగా సర్ఫు అలాగే కొద్దిగా వంట సోడా ఇంకా వెనిగర్ కూడా వేసానండి. వెనిగర్ లేకపోతే నిమ్మరసం కూడా వేసుకోవచ్చు. ఒక అరచెక్క నిమ్మరసాన్ని పిండండి. ఇదంతా కలిపేసి పక్కన పెట్టుకొని ఇప్పుడు ఇంకా చూడండి, బ్రష్ని మనం ఈ విధంగా కొద్దిగా కాల్చి చూడండి, వీడియోలో చూపిస్తున్న విధంగా ఇక్కడ కొద్దిగా లైట్గా క్యాండిల్ పైన కాలిస్తే మనకి ఈజీగా బెండ్ అవుతుందండి. ఈ విధంగా బెండ్ చేసుకోవాలి. సీలింగ్ ఫ్యాన్ క్లీన్ చేయాలంటే ఖచ్చితంగా ఏదైనా స్టూల్ కానీ కుర్చీ కానీ లేదంటే ఇంకా నిచ్చెనైనా సరే ఉండాలి. ముఖ్యంగా పెద్దవాళ్ళకైతే ఇది చాలా బాగా హెల్ప్ అవుతుందండి. హాయిగా నేల మీద నిల్చుని క్లీన్ చేసుకోవచ్చు. నెక్స్ట్ మనకు కావాల్సింది స్పాంజ్ అండి. స్పాంజ్కి ఈ విధంగా హోల్ పెట్టుకోవాలి. సిజర్తో ఈ విధంగా కట్ చేసుకుంటూ వెళ్తే సన్నటి హోల్ అయితే పడుతుంది. ఇప్పుడు బ్రష్ని ఈ విధంగా ఒక టేప్తో టైట్గా చుట్టాలండి, ఒక కర్రకి కానీ. ఒకవేళ ఇలాంటి కర్ర లేకపోతే మాప్ స్టిక్ ఉంటుంది కదండి, మాప్ తీసేసి ఆ స్టిక్ని ఈ విధంగా యూస్ చేసుకోవచ్చు. బ్రష్ని బాగా టైట్గా ఉండేలాగా ఒక టేప్తో బాగా చుట్టానండి. తర్వాత స్పాంజ్ని ఈ విధంగా పెట్టుకోవాలి. ఇప్పుడు ఇంకా స్పాంజ్ని ఆ లిక్విడ్లో ముంచి శుభ్రంగా పిండేయాలండి. నీళ్ళు అసలు లేకుండా శుభ్రంగా పిండేసి ఈ విధంగా క్లీన్ చేసుకోవాలి. చూడండి ఎంత ఈజీగా ఉందో. ఇలా ఫ్యాన్ రెక్కలకి కింద వైపున పై వైపున కూడా ఈజీగా క్లీన్ చేసుకోవచ్చండి. ఈ వీడియో పూర్తిగా చూసిన తర్వాత మీకు నచ్చితే మాత్రం మీకు తెలిసిన వాళ్ళకు కూడా షేర్ చేయండి, వాళ్ళకు కూడా హెల్ప్ అవుతుంది. చూడండి, స్పాంజ్కి మురికి అంతా ఇలా వచ్చేసిందండి. మధ్య మధ్యలో ఆ నీళ్ళల్లో ఈ విధంగా జాడించుకుంటూ శుభ్రంగా పిండాలండి. నీళ్లు మాత్రం అస్సలు లేకుండా బాగా పిండుకుని ఇలా తుడవాలి. కనీసం ఒక 5-6 సార్లు అయినా సరే నీళ్ళలో జాడించుకుంటూ పిండితే మనకి ఫ్యాన్ రెక్కలు క్లీన్గా వచ్చేస్తాయి. మురికంతా చాలా ఈజీగా పోతుందండి. పైన కూడా ఈ విధంగా క్లీన్ చేసుకోవచ్చు. చూసారు కదా, ఎంత మురికి ఉన్నా దుమ్ము ఉన్నా ఇలా వచ్చేస్తుంది, నీట్గా క్లీన్ అవుతుంది. ఈ ఐడియా మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే ప్లీజ్ అండి వీడియోని తప్పకుండా లైక్ చేసి మీ అభిప్రాయాన్ని కామెంట్ సెక్షన్లో తెలియచేయండి. ఇంకా ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.